నమస్కారం. ఎస్ఎన్సి తెలుగు ప్రేక్షకులకు స్వాగతం. ఈరోజు మేము గుల్లెటవాడ అనే కొండరెడ్డి గ్రామంలో ఉన్నాం. ఈ గ్రామంలో సుమారు 32 మంది కొండరెడ్డి కుటుంబాలు జీవిస్తున్నారు. ఈ ప్రాంతంలో ఉన్నటువంటి కొండరెడ్లకు పోడు వ్యవసాయం చేస్తూ అడవి తల్లి ఒడిలో ప్రశాంతంగా జీవిస్తున్నటువంటి కొండరెడ్లకు ఇటీవల అటవీ అధికారులతో సమస్య వచ్చి పడింది. వీరు చేస్తున్నటువంటి పోడు భూములకు అటవీ అధికారులు అడ్డగిస్తూ వీళ్ళు పోడు వ్యవసాయం చేయకుండా అడుగున అడ్డు తగులుతున్నారని ఆరోపిస్తున్నారు. కొండరెడ్డి గ్రామానికి సంబంధించినటువంటి మన కొండరెడ్లు ఉన్నారు. వారిని అడిగి అసలు ఏంటి సమస్య అనేది మనం తెలుసుకుందాం. మీ పేరేంటి రెడ్డి గారు? శాంతల సోమరెడ్డి. ఓకే, మీకు పోడు భూమి ఎంత ఉంది? 2 ఎకరాలు ఉంటుంది. మరి మీకు పోడు భూమికి పట్టా వచ్చిందా? రాలేదు. మరి ఆ పోడు భూమి ఎప్పటి నుంచి చేసుకుంటున్నారు మీరు? చాలా రోజుల నుంచి చేసుకుంటాను. అంటే చాలా రోజుల నుంచి అంటే అప్పటి నుంచి ముత్తాల నుంచి 3 గైపుల నుంచి మీ ముత్తాతల నుంచి మీరు చేసుకుంటున్నారు? చేసుకుంటాను. కేవలం 2 ఎకరాలే ఉందా, ఎక్కువ ఉందా? ఎక్కువండి. అడవి చేయడం పెరిగింది కదా, దానికి మళ్ళీ చక్కగా బయలు చేసుకుంటే మనకు ఉంటుంది. ఓకే, దాన్ని శుభ్రం బయలు చేసుకుంటే మన పొలం. వీళ్ళు గవర్నమెంట్ వాళ్ళు ఇప్పుడు మీరు చెప్పినట్టుగా అలా పాడు చేసి పాడుతున్నారు. వీళ్ళు ఏం చేద్దాం, అన్నీ మాకే కావాలంటారు వాళ్ళు. మీ వయసు దాదాపుగా 60 సంవత్సరాలు ఉంది. మీ తాతలే ఆ వ్యవసాయం చేశారు, పోడు వ్యవసాయం. అప్పటి నుంచి కూడా మరి అటవీ హక్కుల చట్టం వచ్చినా మీకు పట్టా రాలేదా? పట్ట రాలేదండి. సరే, రాలేదు. ఓకే, కొండరెడ్ల యొక్క సంస్కృతి సాంప్రదాయాల ప్రకారం వాళ్ళకి 7 కొండలపై 7 పోడు భూములు ఉంటాయి. మరి ప్రతి సంవత్సరం ఒక పోడు మాత్రమే చేస్తారు. అంటే వీళ్ళు సహజ సిద్ధంగా ప్రకృతి ఒడిలో ప్రకృతి తల్లికి ఎటువంటి నష్టం జరగకుండా ప్రతి సంవత్సరం వాళ్ళకు ఉన్నటువంటి 7 పోడుల్లో ఒక పోడు మాత్రమే పోడు వ్యవసాయం చేస్తారు. ఈ రకంగా వీరు చేసినటువంటి పోడు వ్యవసాయం మరి అది 7 సంవత్సరాలకు ఒక అడవిలాగా మారిపోతుంది. కానీ వీళ్ళ సాంప్రదాయ ప్రకారం వీళ్ళకు ఒక్కొక్క కుటుంబానికి 7 పోళ్ళు ఉంటాయి. 7 పోళ్ళు వాళ్ళు ఒక సంవత్సరం ఒక పోడు చేసిన తర్వాత మరొక సంవత్సరం మరొక పోడు చేస్తారు. 7 సంవత్సరాలు తిరిగి వచ్చేటప్పటికల్లా వీళ్ళు మొదట చేసినటువంటి పోడు అదే అంతా అడవిగా మారుతుంది. వీరు ఆ అడవిలో ఆ పోడులో ఉన్నటువంటి మరి వాటిని అడవిలో పెరిగినటువంటి మరి మొక్కలను నొరికేసి మరలా వాటిని కాల్చేసి వీళ్ళు పోడు వ్యవసాయం చేస్తారు. మరి దానిలో జొన్నలు, పెసలు, కందులు మరి రకరకాల విత్తనాలు చల్లేసి వీళ్ళు జీవనం కొనసాగిస్తుంటారు. ఈ రకంగా కొండరెడ్లు చేస్తున్నటువంటి 7 పోడు భూములు అటవీ అధికారులు బహుశా ఒక పోడుకే మాత్రం పట్టా ఇచ్చుంటారు. మరి మిగతా వీళ్ళు సాంప్రదాయ ప్రకారం చేస్తున్నటువంటి మరి మిగతా 6 పోళ్లకు బహుశా వీళ్ళు పట్టాలు నిరాకరించి అది అడవని చెప్పేసి అని ఉండొచ్చు. మరి వీళ్ళు సహజ సిద్ధంగా కొండల్లో కోనల్లో ఉండి చేస్తున్నటువంటి ఆ విధానాలన్నీ కూడా అధికారులు పరిశీలించి వారికి ప్రతి కుటుంబానికి 7 పోళ్ళు ఉంటాయి కాబట్టి ఆ 7 పోళ్ళకు కూడా పట్టాలు కల్పించవలసిన అవసరం ఎంతైనా ఉంది. చెప్పమ్మా, మీది ఎన్ని ఎకరాలు ఉంది పోడు? 3 ఎకరాలు సార్. గట్టి చెప్పు. 3 ఎకరాలు పోడే. సంవత్సరానికి 1 ఎకరం చేస్తాం. అవి ఇంకా పెద్ద పెద్ద చెట్లు అయిన తర్వాత మళ్ళీ నరుకుతాం. మళ్ళీ కొట్టి మళ్ళీ కాల్చి మళ్ళా జొన్న, కంది, ఆల్చెందలు, ఈ గోంగూర, ఈ దోసకాయలు వేసుకుంటా. మీకు కొంచెమే ఉంది పోడు, కానీ ప్రతి సంవత్సరం ఒక సామలు అన్ని వేస్తారు. అడవిలోనే ఉంచి చేస్తారు. అడవిలోనే తర్వాత ఇప్ప చెట్లు అవి అట్లా ఉండిస్తారు, కొట్టరు కదా? ఇప్ప చెట్లు కొట్టాను సార్. నీడకుంటావు కదా చల్లదనానికి, అవి కానీ పనికొతాయి. అవేం చేత మేరుకొని బియ్యానికి మార్చుకుంటాం. బియ్యానికి తేవడో తాగిటివాడైతే కొద్దిగా వండుకొని ఇప్పుడు కాదు. ఒక్కొక్క పోడుకు ఒక్కొక్క పేరు ఉంటుంది. ఒక్కొక్క పోడుకి కనీసం 10 నుంచి 15 ఎకరాల పోడు భూమి ఉంటుంది. అందులో ఇప్ప చెట్లు, మామిడి చెట్లు ఉంటాయి.
వాటిని ఎటువంటి డిస్టర్బెన్స్ చేయకుండా అడవితల్లి ఒడిలో ఆ మామిడి చెట్లు, మరి ఇప్ప చెట్లు, తర్వాత అదేవిధంగా తునికి చెట్లు, వాటన్నిటి కూడా సంరక్షించుకుంటూ అక్కడ పోడు వ్యవసాయం వీళ్ళు చేస్తూ ఉంటారు. మీకు మొత్తం ఎన్ని పోళ్ళు ఉన్నాయమ్మా? మాకు ఒకదానికి ఒక కుటుంబానికి ఎన్ని పోడు భూములు ఉన్నాయి? ఒక కుటుంబానికి ఒక 4-5 ఉంటాయి. ఏమేమి పేర్లు ఉంటాయి పోడు భూములకి? ఆ పేరు ఒకటి అని లచ్చమ్మ అనేది, ఒకటి తుమ్మి చెట్టు అనేది, ఒకటి ఇప్ప చెట్టు అనేది, ఒకటి పాల చెట్టు అనేది ఉంటాయి. అట్లా పోడు భూములు ఉంటాయి. పోడు భూములు ఉంటాయి. అంటే ఒక సంవత్సరం ఒకటి చేస్తారు, మరొక సంవత్సరం మళ్ళీ సంవత్సరం 3 సంవత్సరాలకు ఒకటి, 3 సంవత్సరాలకు ఒకటి చేసుకుంటాం. పోడు చేస్తారు. పోడు చేస్తాం. అంటే వీళ్ళు 3 సంవత్సరాలకు ఒక పోడు చేస్తారు. అంటే ఈ 3 సంవత్సరాలకు ఒకసారి చేసినప్పుడు వాళ్ళు అది అడవిలాగానే ఉంటుంది. అంటే ఉదాహరణకి ఇప్ప చెట్లు ఉంటాయి, మామిడి చెట్లు ఉంటాయి, తునికి చెట్లు ఉంటాయి. ఆ చెట్లు ఇచ్చే ఫలాలను కూడా వీళ్ళు సేకరిస్తారు. వాటిని రక్షించుకుంటూ పోడు వ్యవసాయం చేసుకుంటూ ఉంటారు. మీకు ఎన్ని ఎకరాలు ఉందమ్మా పోడు? నాకు 4-5 ఎకరాలు ఉంటాయి. 4-5 పోడ్లు ఉంటాయి నా కుటుంబంకి. నేనంటే మామిడి చెట్లు, అక్కడ ఇప్ప చెట్లు, అవి మొత్తము అక్కడ పోదన చేసి అవి చూసుకోవాలి. అవి చేను చెయ్యాలి. విత్తనము, జొన్న, చామ మొత్తం వేసుకుంటాం. ఇప్పుడు మీకు ప్రాబ్లం ఏంటి? ఫారెస్ట్ వాళ్ళు అడ్డుపడుతుంది. మేము ఎంత చేసుకున్నా చేయట్లేదు అనేసి ఇవ్వట్లేదు. టేక్ చెట్లు అవి అంతా కటింగ్ చేసేసి టేక్ చెట్లు మొత్తం వేసుకుంటాం. అంతే. మేము అప్పు ముత్తాతలు 3 కేపులు చేసింది మాకు మేము ఇవ్వమని మేము. నా పేరు కదల సూర్యారెడ్డి, గుల్లిటవాడ గ్రామం, వీఆర్పురం మండలం. ఇప్పుడు పోడు భూములకు సమస్య ఏంటంటే మాకు ఇక్కడ మేము పోడు భూములు గత తాత ముత్తాతల కాడి నుండి ఈ గ్రామంలో చేస్తున్నారు. 2006లో వచ్చింది చట్టం. అప్పుడు సర్వే చేసినప్పుడు మనిషికి ఒక్కొక్కడికి 10 ఎకరాలు అలా వచ్చింది వ్యవసాయం. అది పోడు భూములకు సర్వే చేసినప్పుడు 10 ఎకరాలు 11 ఎకరాలు అలా ఉన్నాయి. 2005లో చేసిన దానికి అలాగ వచ్చింది. మళ్ళీ 2018లో కూడా చేశారు రెండవ సర్వే. ఆ సర్వేలోనూ అందరికీ మేము ముందు చేసిన సర్వేలో 10 ఎకరాలు ఉన్నాయి, కానీ 10 ఎకరాలకి మేము పట్టాలు ఇవ్వము అని మళ్ళీ 2018లో కూడా చేశారు సర్వే. దానికి మనిషికి 2 ఎకరాలు సర్వే మాత్రమే చేశారు. ఆ సర్వేలో చేసిన వాళ్ళకి కూడా కొంతమందికి మాత్రమే పట్టాలు వచ్చినాయి, కొంతమందికి రాలేదు. ప్రభుత్వం ఏంటంటే చేస్తే అందరికీ సమానంగా అందరికీ పట్టాలు ఇవ్వాలి, కానీ అందరికీ పట్టాలు ఇవ్వలేదు. ఒకరికిచ్చి ఒకరికి ఇవ్వకపోతే రైతులకి కోపం ఉంటుంది కదా, వాళ్ళు కొట్టుకుంటారు, దెబ్బలాట జరుగుతాయి. కానీ అలా కాకుండా ఇంకా మిగతా వాళ్ళకు కూడా పట్టాలు ఇవ్వాలని గవర్నమెంట్కి కోరుకుంటున్నాం మేము. అదేవిధంగా మేము చేసిన పోడు భూములకు కూడా ఈ ఫారెస్ట్ వాళ్ళు ఏం చేస్తున్నారంటే, మనము ఎప్పుడో 2-3 సంవత్సరాలు మానేసి మళ్ళీ చెట్లను కొట్టి మేము పోడు చేసుకోవాలని చెట్లను కొడితే ఫారెస్ట్ వాళ్ళు వచ్చి ఆపుతున్నారు. ఆపు చేసి మీరు చెట్లను కొట్టకూడదు, ఈ పోడు భూములు మీరు చేయకూడదు అని చెప్తున్నారు. అదేవిధంగా ఇది మేము తాత ముత్తాతల కాడి నుండి చేసాం. మేము చేసిన పొలాన్ని మేము చేసుకుంటే తప్ప, మీ రిజర్వేషన్ వేరే ఉంది, మీ రిజర్వేషన్కి నుండి అటు నుండి మీరు చేసుకుంటే మంచిది, కానీ మేము మా తాత ముత్తాతల కాడి నుండి చేసుకున్న దాన్ని మేము చేసుకుంటే తప్ప అని మేము అడిగితే కేసు పెడతామంటున్నారు. మాకు భయం వస్తుంది. కొంతమంది అయితే భయం వచ్చి మేము ఇంకా చెయ్యం, ఆ భూమిని విడిచిపెడతామని అంటున్నారు. అలాగే ఇక్కడ ఒక వ్యక్తి శ్రీనివాసరెడ్డి ఉన్నాడు, వాళ్ళ నాన్నగారు చనిపోయిన కాడి నుండి భూమి చేయకుండేసరికి చెట్లు పెద్దగా అయ్యి కొట్టిన తర్వాత ఫారెస్ట్ వచ్చి దాన్ని ఆఫ్ చేయడానికి, నీవెందుకు కొడుతున్నావు చెట్లను అని ఆఫ్ చేయడానికి వచ్చారు. వచ్చిన తర్వాత మేము ప్రభుత్వమే ఇలా చెప్తుంది అని చెప్పారు కనుక మేము చేసే తాత ముత్తాతల నుండి చేసే పోడు భూములు మేము మళ్ళీ నరుక్కొని
మేము చేయాలని మా ఆశ ఉంది. వాటికి కూడా మేము మళ్ళీ సర్వే చేసి పట్టాలు ఇవ్వాలని మేము కోరుతున్నాం. కాబట్టి జగన్ వస్తే మేము పట్టాలు ఇస్తాం పోడు భూముల పట్టాలకి ప్రజలకి, అమాయక ప్రజలకి మేము న్యాయం చేస్తాం అని చెప్పారు. కొంతమందికి ఇచ్చారు, కొంతమందికి ఇవ్వలేదు. ఇదేం న్యాయం? అందరికీ సమానంగా చూసి సమానంగా ఇస్తే మంచిది, కానీ కొందరు ఇస్తే మరి వాళ్ళ దృష్టిలో న్యాయం కాదు కదా అది. మేము తడకలు కూడా అల్లుకుంటున్నాం అడవికి వెళ్ళి. మా జీవన ఉపాధి అది. తడకలు, గంపలు, చేటలు, బుట్టలు ఇవి అల్లుకుంటున్నాం. అవి కూడా ఫారెస్ట్ వాళ్ళు వచ్చి మీరు ఇవి కూడా అల్లకూడదు అని వాటికి కూడా పట్టుకొని డబ్బులు తీసుకుంటున్నారు. మేము ఇంకా ఏమి చేసి బతకాలి? కావున దీనికి మాకు ప్రభుత్వమే న్యాయం చేయాలని మేము కోరుతున్నాం. అనాదిగా అడవి తల్లిని నమ్ముకొని బ్రతుకు కొనసాగిస్తున్నటువంటి ఈ కొండరెడ్లకు అడుగడుగున అనేక సమస్యలు కలుగుతున్నాయి. మరి అడవి తల్లిని నమ్ముకొని సహజ సిద్ధంగా బ్రతుకును కొనసాగించేటటువంటి మరి కొండరెడ్లకు అడుగడుగున అటవీ అధికారులు అనేక సమస్యలు సృష్టిస్తున్నారు. వీళ్ళు అడవి నుంచి ఎదురు తెచ్చుకొని మరి చాటలు, తట్టలు, తడికలు అల్లుకుంటారు. వాటిని దగ్గరలో ఉన్నటువంటి సంతలకు తీసుకెళ్ళి అమ్ముకొని కూడా బ్రతుకు కొనసాగిస్తుంటారు. పోడు వ్యవసాయం చేసుకుంటారు. మరి సీజన్ ప్రకారంగా అడవిలో ఇప్పపూలు, తునిక్కాయలు, అడవి తల్లి ఒడిలో సహజ సిద్ధంగా లభించేటటువంటి తేనె కూడా సేకరించుకొని అడవి తల్లి ఒడిలో మమేకమై బ్రతుకుతున్నటువంటి కొండరెడ్లకు ప్రభుత్వ యంత్రాంగం స్పందించి వెంటనే వీళ్ళకి అనాదిగా వీళ్ళు సాగు చేసుకుంటున్నటువంటి పోడు భూములకు పట్టాలు ఇవ్వాలని చెప్పేసి మనం ఆశిద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్.